އެއްބަޔަކު ހަރުއަޑުން ދައްކަނީ ކޮވިޑް ވެކްސިން ޖެހުމުގެ މުހިއްމު ވާހަކަ. މި ވެކްސިން ޖެހުމުން އޭގެ ފައިދާ މުޅި މުޖުތަމަޢަށް ކުރާނެ ވާހަކަ. އަނެއްކޮޅުގަ ތިބި މީހުން ދައްކަނީ ވެކްސިން ޖަހަން ހެޔޮ ނުވާނެ ކަމުގެ ވާހަކަ. ބަހަނާއަކަށް ދައްކަނީ ރާއްޖޭގަ ޖަހަން ފެށި ކޮވިޝީލްޑް ވެކްސިނަކީ ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ އެޕްރޫވަލް ލިބިފަ ނުވާ ވެކްސިނެއް ކަމުގެ ވާހަކަ. މިކަން ބަހަނާއަކަށް ދެއްކި މީހުން ތަކުރާރުކޮށް ބުނަމުން އައީ، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ކޮވިޝީލްޑް ވެކްސިން ޖައްސަވައިފިނަމަ، އެމީހުން ވެސް އެ ވެކްސިން ޖަހާނެ ކަމަށް. ނަމަވެސް ފެނިގެން ދިޔައީ އެހެން މަންޒަރެއް. ރައީސް ޞާލިޙުގެ އިތުރުން ކުރީގެ ރައީސް އަދި މިހާރުގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދު އަދި ސަރުކާރުގެ ގިނަ އިސްވެރިންތަކެއްގެ ގަޔަށް ވެކްސިން ޖެހުމުން ދެން ކުރަން ފެށީ އިތުރު ތުހުމަތުތަކެއް. އެގޮތުން ސޯޝަލް މީޑިއާގަ ދައުރުކުރަން ފެށީ ފޮޓޯއެއް. ބުނަމުން ދިޔައީ އެބޭފުޅުންގެ ގަޔަށް ޖެއްސެވީ ފައިޒާ ވެކްސިން ކަމަށް. އަދި އިންޑިއާއިން ހަދިޔާކުރި ކޮވިޝީލްޑް ވެކްސިން ނޫން ކަމަށް. ހެއްކަކަށް ދެއްކީ ފައިޒާ ވެކްސިނާ ކޮވިޝީލްޑް ވެކްސިންގެ މަތިގަނޑު ތަފާތު ވާހަކަޔާ، ރައީސް ޞާލިޙުގެ ގަޔަށް ޖެއްސެވި ވެކްސިންގެ މަތިގަނޑު ފައިޒާ ވެކްސިންގެ މަތިގަނޑާ އެއްގޮތްކަމުގެ ވާހަކަ. މި ވާހަކަތަކަށް މިހާރު 24 ގަޑިއިރު ވެފައިވާއިރު، ސޯޝަލް މީޑިއާ ފުރުނީ އެކި ސިއްހީ މާހިރުންގެ ރައުޔާއެކު. އެގޮތުން ރައީސް ޞާލިޙުގެ ގަޔަށް ޖެއްސެވީ ފައިޒާ ވެކްސިން ކަމަށް ބުނެ ފެތުރި ފޮޓޯގަނޑަކީ، ޑޮކްޓަރެއްގެ ގަޔަށް ޖެއްސެވި ވެކްސިން ޑޯޒުގެ ފޮޓޯގަނޑު ކަމަށާ، އެއީ އެ ޑޮކްޓަރު އަމިއްލައަށް އޭނާގެ ސޯޝަލް މީޑިއާ އެކައުންޓްގަ ހިއްސާކުރެއްވި ފޮޓޯއެއް ކަމަށް އެ ޑޮކްޓަރު ވިދާޅުވި. މީގެ އިތުރުން ހިޔާލު ތަފާތުވެފައިވާ ވެކްސިންގެ މަތިގަނޑުގެ މައްސަލަތައް ޑޮކްޓަރުން ވަނީ ރަނގަޅަށް ސާފުކޮށްދެއްވާފަ. އެގޮތުން ކޮވިޝީލްޑް ވެކްސިން ފުޅިއެއްގަ މަދުވެގެން 10 މީހުންނަށް ވާވަރަށް ވެކްސިން ހުންނާނެ ކަމަށް އައިޖީއެމްއެޗްގެ ކުޑަކުދިންގެ ހާއްސަ ޑޮކްޓަރ، ޑޮކްޓަރ އަޙްމަދު ފައިސަލް ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވި. ފައިސަލް ވިދާޅުވީ، ފުޅީގެ މަތި ހަދާފަ ހުންނަނީ ރަބަރުން ކަމަށާ، އޭގެ މަތީގަ ފެހިކުލައިގެ ދަގަނޑު މައްޗެއް އޮންނަ ކަމަށް. އަދި ފުޅިން ވެކްސިން ނަގަންވީމާ، ފެހި މަތި ނައްޓާލަން ޖެހޭނެ ކަމަށާ، އެއަށްފަހު ދެން ކަށިހަރާނީ ރަބަރު ބަޔަށް ކަމަށް ޑޮކްޓަރ ފައިސަލް ވިދާޅުވި. އަދި ފެހި މަތިގަނޑު ނެގީމާ އިންނާނީ ސޯޝަލް މީޑިއާގަ ދައުރުވާ އެ ފޮޓޯގަނޑު ފަދައިން ކަމަށާ، ފުރަތަމަ ޑޯޒް ނަގަން އާ ފުޅިއެއް ނަގާއިރު ފެހި މަތި އޮންނާނެ ކަމަށް ޑޮކްޓަރ ފައިސަލް ފާހަގަކުރެއްވި. ކޮންމެއަކަސް ވެކްސިންގެ ބޮޑު ބަހުސެއް އަދިވެސް ދަނީ ސޯޝަލް މީޑިއާގަ ކުރިއަށް. ގައިމުވެސް އެކި ހަބަރުތަކުން އެކި ސިޔާސީ ބޭފުޅުން ދައްކަވާ ވާހަކަތައްވެސް ފެންނާނެ. އެކި ހަބަރު ފަތުރާ ވަސީލަތްތަކުން އެކި ހަބަރު ގެނެސްދޭއިރު، ރައްޔިތުން ވަނީ ގަބޫލުކުރަންވީ ފަރާތެއް ނޭނގި ދެމެދުގަ ތާށިވެފަ. އެއްބަޔަކު ސަރުކާރުގެ ބަސް ގަބޫލުކުރާއިރު، އަނެއްބަޔަކު އަޑުއަހަނީ އިދިކޮޅުން ދައްކާ ވާހަކަތައް. މިކަމުގެ ތެރޭގަ ގަބޫލުކުރާނެ ކަމެއް ނޭނގި ތިބި ބަޔަކުވެސް އެބަތިބި. ކޮންމެ ގޮތެއްވިޔަސް ނުރައްކާ ބޮޑީ އާއްމު ސިއްހަތަށް. އިނގިރޭސިވިލާތުން ފެނުނު ކޮވިޑް 19ގެ އާ ވޭރިއެންޓް މިހާރު ރާއްޖޭން ވެސް ފެނިފައިވާއިރު، އެޗްޕީއޭއިން ވަނީ މިހާރު ރާއްޖޭގަ މި ބަލި ފެތުރޭ މިންވަރު އިތުރުވެފަ ވަނީ މި ވޭރިއެންޓާ ގުޅިގެން ކަމަށް ބުނެފަ. ގައިމުވެސް ކަންބޮޑުވުން އިތުރުވާ ކަމެއް. މިއާއެކު ވެކްސިނާމެދު އެންމެން ވެސް އިތުރަށް ސީރިއަސް ވާން ވެއްޖެ. ވަކި ސިޔާސީ މަންފާއަކަށް ރައްޔިތުންގެ ލާބަޔާ މަންފާ ފަހަތަށް ޖެއްސުމުގެ ބަދަލުގަ ގައުމު އިސްކުރަންވީ ހާލަތަކީ މިއީ. މިއީ ވެކްސިންގެ ރަނގަޅު މައުލޫމާތު ފަތުރާ، ފަރުދީ ޒިންމާ އަދާކުރަންވީ ވަގުތު. ފަރުވާ ކުޑަކުރެވޭކަށް ނެތް. އެއަށްވުރެން ނުރައްކާތެރިކަން މާ ބޮޑުވެއްޖެ. މިއީ އަދުގެ ހަގީގަތް.